지나세? 어이, 해세. 오이, 오이, 오이. 아, 저. 응글라세네, 나이나? 어이, 두려세. 아세? 어이. 내기 이걸 두어 두려세. 아, 제집에 저리, 뭐비, 많이 지게 나이고? 지가세, 지가세. 네. 헤이! 어이! 앙글! 어이! 뭐했었나? 아이비, 아이비. 아이였었네. 기, 고마이 대기시. 에, 얼룩 고마이 대기시. 아저씨 아저씨 이미 그만되겠지? 뒤가세 뒤가세 바로 아저씨들 기 남기나 해야지 기바 후디오 그나이시 바치칸 나타가비 이따가 바이스테 콜라감 뭐히 스톱 그거 올라이제 앞엔 라 기디디에 구리디다 보내게 나세 이두라 뭐게 빅다 디비나 뭐 에머진시가 몰라게 나세 아래 그때 가듯이 이도 앞에 날 기대돼. 라스타 니지대 구리 뛰다 보내게 나세. 비시고로 맞세 반이 가리. 땡스. 아리 구리 꿋대 가듯이. 라스타 니지대 뛰다 보내게 나세. 이도 뭐 에머진시가 몰라게 나세. 이도 액다 뒤나 뭐게. 얼마비 뭐도 가지 나이도. 또 이번 뭐비 사고 나게 나. 기대세 기대세. 사기 나이 앞니게 그거네. 티가세 또 세게나 뭐 입이 고울 디비나 티가세 티가세 또 아미 연락 자가 디 잡을래세 이거 올라이 되게 어디 아치 아치 티가세 네 아 좋아 아마 아우 에 이빨 이게 나 뭐 있나 아 이게 그거래세 정정리 거 왜 감치하세 야, 나 총부라 과도 훈이시도 나. 허이 허이. 뭐한 나가 기디대 그리디다 방이긴 하서 과도 훈이시도 나. 이들도 뭐이 나잖니. 뭐이 있잖아 이거. 이들아 기울레비 이들도 파이 나가감 하고. 니가 이따가도 나 액틴도 구보에 파이 맞을 때 땅으로 자그라 올라와. 이두가니 아직도 기울리비 뭐가나 모준 마주띠 브로버디도 알락 알락 파고라서 이두가 자기나 하이게 마디게나 이데 아차 티가세 할레비 아니진 마주띠도 아니 당올라세 또 팔포선 사만바니 비자냐세 또 아니 자기나 아니 팔팔로비데 아차차 티가세 마디게나 이야기 자세 아피 다다 지진 맞을 때 보벌에 끼기 하세 이도 바꾸 볼래 다다 봐 맞았세 아차 이니가 티가세 아이고 또 이제 아이비 네 티가세 티가세 하이 알레 남아 하우 뭐해 바갈라 코디 자고디 자기나이 고디 어 티가세도 알은 봐봐 줄라가 다다브라 끼고 볼래 스웨달라 고타만 이기나이비나 티가세 자기나이 고 아 코에 뭐해라 자기도 코에 어 알은 봐봐 바우시나 호에 호에 또 자기나이비데 아차 아차 대비 이제 이거 너 관심나 파워볼 다 필요 없지 네. 어 아이야서 나. 아이고 이뻐.
আমি মাতিয়াদো আলাক কারণে না ভাই বলে বি বল বিয়া বাবা আমা মরে যাচ্ছে আর নমরাদাম দে তো সব তো প্রপার্টিস কি আছে সব তো ইগিলো সাই থাকি যে বলে বি এটা তো আপনি বি আলাক সাথে হয়ে গেলে বোয়াছে আর মই বি আলাক বোয়াছে তো এনেকা ইগিলো সাই থাকা তো ভাল বি আছে বলে বি একবার তো মজুন মাজতে শামিলা বি ওলাবো পারে চান্সেস তো আছে এইটো কারণে আজি বা একো বিয়াতো নহয় এনেই মুৰম্বাচিটো ঘূৰি থাকিব চাই থাকিব হ'লে বি মজুন লগা প্ৰপাৰ্টিটো আলাক আলাক চাইহি ভাগ কৰিগে না আলাক আলাক নিজৰ নিজৰ লগা চাই থকাটো ভাল আছে না সেইটো কাৰণে আজিৰ পৰা এনে ক'ব গোটা হ'লে বি আৰু গুৰু হ'লে বি গৌৰী হ'লে বি আৰু মুৰ্গী হ'লে বি বুকুৰ পালিটো মই লওঁ হ'ব আৰু মাথা পালিটো আপুনি ল'বি আৰু টিঙা খান না এইটো খান বি এইটো আঠাৰা ওপৰ ফালি মই লগা হ'ব আৰু ৰুটছ পালিটো আপুনি লগা হ'ব এইটো আজিৰ পৰা জানি ল'বি দেই ঠিক আছে কি কোৱা আছে এইটো সি মন্দিৰ ৰাখিবি আৰু এইটো নিচিনা সি নিজৰ নিজৰ লগা চাই যাব ঠিক আছে দাদা তিনি মাজতে আপুনি ডাঙৰ আছে আপুনি যি ভাগ ঘূৰি দিছে মই এইটো ইচ্ছাই আছে ঠিক আছে এনে হ'ব দেই ঠিক আছে তো মই যাব দেই আচ্ছা আচ্ছা ঠিক আছে 10 years later. Hey, hey, hey! Are, aye, aye, aye. Oh, aye, aye. Aye, aye. Boy, boy. Are, aji, apne ki phadke na shi ho? Aji, to moi apni ke ni mandok la kotha ko hoy na aso. Are, ki mandok la? বিশাল হয়েছে হলে বি বাবা মা লাভ এরপরা কবাই দুজন হি আছে তো দুজন মাঝে দিয়ে এই তো বাবা মা লা বড় দিখান দাদা ওরা ফাঁক করেছে হলে বি টিঙা খান টি ফাঁক করেছে তাই টিঙা বি ওভার ফালি তো তাই লোব কই না তাই লইছে আরো নিচে ফালি তো মই গিয়ে দিয়েছে গুরু আরো মিথন আরো গৌরী খান কুদা খান সব এটু খান বি মাথা ফালি মই গিয়ে দিছে আৰু কুকুৰ ফালি তো তাই লৈ গৈছে তো বেছি চাল আহিছে মইতো একো প্ৰফিট নাই এইটো কাৰণে এইটোতো কিনিকা ঘূৰিলে ক'ব না ঘূৰি না আপুনি কি ক'ব গৈ না আজিতো আহিছে আচ্ছা এইটোতো আপুনি কোৱাটো আমি কি মন দিছো হৈছে অ এইটোতো একদম গল্দি হৈছে গোৱাই পৰা এইটো পৰা আমি ক'বলৈ মন থকাটো আপুনি গোৱাই পৰা বেছি মিষ্টেক হৈছে এইটো পৰা এনেকুৱা আহা এনেকুৱা চাদু মিথুন হবি গুৰু হবি গাঁৱৰে হবি আৰু বুদা হবি মোক ফালিৰ পৰা জনম গুৰি আছে গৈয়ানা গীতেই শুনিছা নাই ফৰফাটে লগা খেচাৰি নাই আৰু আজি এতিয়া আমাৰ দেখিয়াবি দেখা নাই এইটোতো মিছ আছে আৰু ডিঙা ৰখা চলিবি অপৰ ফালিৰ পৰা সি ডিঙাটো ধৰিব তো নিজে ফালিৰ পৰা ৰুচ ফালিৰ পৰা কেনেকুৱা ডিঙা ধৰিব এইটো মই বুবাইবি কি ভাবিগে না কি জানিগে না এনেকুৱা ফাক কৰিছে প্ৰবেদীটো এইটোতো একদম মিছ আছে আৰু আপুনিকে মৰম নাথাকা এইটোতো তাৰ পৰা মিষ্টেক কাম কৰিছে এইটো এইটো কাৰণে আপুনি চাওঁতো আমি বেছি আফচোচ লাগিছে এইটো আমি আপুনিয়ে ক'বলৈ মন থকাটো গোগাই দিয়ে জাগ্ৰা নকৰিবি আপুনি গোগাই লগ বিয়া কথা কি নকবি হ'লে বি ভাল পৰা আপুনি আমি আপুনি লগ আই জেগা দিব এইটো আপুনি জেগা না গোগাই লগ কবি গোগাই লগ ইনা কবি আপুনি পৰা দ্ৰৱেদীটো
तुझे मजे दे की फाग रही है पाल ब्राही अपनी जनी के ना फाग रही है बोले भी मन सल आई के ना दिंगा ब्राही अपनी मधु पुरा ना है आरो गौरी मिथुन गुरु खान गुदा खान अपनी गिन का फाग रही है अपने तो ईमान सल हा अपने तो ईमान जन्म गुरी के ना अपने तो बिशेल लाभ हुआ सी बोले भी अजीत का अपने तो बीस एक दा भी लाभ गुरा ना इधर करने अमी अपने ये गोबले मोन थका दो निजे फली तो अपने लगा से ओवर फली तो अमी लगा से अपने फक बुरा नहीं सुना इधर बुरा अमी तो अच्छी बुरा लगी है ना अच्छी बुरा ओवर फली अमी लगा शर्ट गया से इधर तो अमी तो गजल हुआ ओवर फली तो अमी तो गजल हुआ किमान गुरा से मिथुना से गाउरिया से आरो गुदा से इधर सब तो ओवर फली अमी लगा शर्ट फली तो अमी गजल हुआ दे आरो दिंगा का स्पीड गेम आना से इधर भी अमी ला शर्ट दो ओवर से अमी ला शर्ट दो निजा से इधर अमी ला शर्ट फली दो अमी तो गजल ना लो अमी ला शर्ट इना रह चुकी इधर हुई बोले मना से कोई कोई ना अपने गुए लोगों इना जगह ना कोई दे और गुए ब्रा इधर जाने के ना जिन का अपने के रिस्पॉन्ड दिवो अपने आगे ना अमी लोगों में कोई दे अच्छा अच्छा ठीक है सियांग मैं तो अपने के गुहु गए ना इसे ठीक है सियांग अपने मैं के हल ब्रा कोई दी इसे ठीक है सियांग मैं जाएगा ना मैं ला ताता लोगों इन्हीं का गुहु अबे ना कोई ना मैं कजिल हो दे ठीक है सियांग गुए लोगों इना कोई दे ठीक है सियांग तो मैं जाऊँगी पढ़े अच्छा ठीक है মাথাফালি তো মই লাশার আছে মই গাদি গেনা লব আর ডিঙাখানবি নিজে ফালি তো মই লাশার আছে মই ডিঙাখানবি গাদি গেনা লব এইটো কারণে আপনি লাশার হি রাখি গেনা চাই থাকিব দেই মাথাফালি তো আপনি চালি আর পুকুর ফালি তো মই চাই থাকিব দেই ঠিক আছে দাদা আপ ভাই কি মিছা গব আমি বেশি ডাঙর গুলি করছে এটা করবে আমি আপনি কি বেশি তো বেশি ইমান দশ সাল নিছ না বিশ সাল নিছ না ইমান দুঃখ দিয়েছে আপনিকে দোকান সব তো মরম ব্রা দাদাকে মাপ দিবি মাপ করে দিবি আর আজিব্রা আজিব্রা লুই কি না কিমান মজুন লাইফ থাকিব ইটো তাক কি আছে বাবা আমাৰ পৰা ৰাখি দিয়া বৰবদি চবটো মাথা পালি বুকুৰ পালি আপুনি মইলা এনেয়া নাই লৈ আজিৰ পৰা লৈকে না কি আছে চবটো বৰবদি চবটো তাক নকৰিব অলাক অলাক নকৰিব চবটো মজুন একে লগত চাই থাকিব আৰু চবটো মজুন লাগাহি হ'ব এইটোৰ আপুনি পাষ্ট লাইফ লগা ভাবি কিনে এইটো দাদাকে মন দুখ নকৰিবি আজিৰা আজিৰা মোৰ যোন ভাল ব্ৰাহি থাকিব আৰু মৰম ব্ৰাহি থাকিব দেই বিয়া নাভাবি দেই পাই দাদা বেছি ডাঙৰ গৰি কৰিছে ভাগ ঘূৰিছে আমি লাইচাৰ ফালিটো আমিতো কাজি ল'ব কোৱা নিচিনা আমি লাইচাৰ হি ৰাখি নাচাই নাই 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 ভাই ইনিয়া নহয় মই বেছি গলি ঘূৰিছে কোৱা নিচিনা না তাৰপৰা আজিৰপৰা চবটো মই যোন একে চাই থাকিব চবটো পাক নকৰিব আলাক আলাক নকৰিব মই যোন লগাই হ'ব দেই চব দেই চব বিয়া নহয় দেই ভাই দেই আচ্ছা দাদা পাক ঘূৰিছে একো নহয় মই বি মন বিয়া ভাবনা নাই হ'লে বি পাক ঘূৰা নিচিনা মই লাইচাৰ ফালিটো মই কাটি কিনা ল'ব একো নহয় আপুনি লাইচাৰ সি আপুনি ৰাখি কিনা চাবি এইটোতো নহ'ব গগৈ ফাই আৰু ফুইনিবি নাই মই যোন সি আছে তো চবটো হ'লে ডাঙৰ হ'লে বি ছোট হ'লেতো চব চবটো
মজুন লাগাই হব লাগে তাহলে তো এটা তো আলাক আলাক পা করিয়ে না বইলা নিচনা কিবা বলে তো বইলা বড় বি এক্সট্রা বিয়া হব বি পারে এটা বড় আজিবরা সব তো ইগুলো পাক না করিয়ে না এগুলো সাই থাকবে দে তো ঠিক আছে দাদা আপনি ডাঙর ওলা আছে বই দুজন কি পাক করিয়ে না আইসি আইসি বলে বি আজিবরা তো দুজন এগুলো সাই থাকিব ইনা করব দে তো ঠিক আছে তো মই যাব দে আচ্ছা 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 ঠিক আছে আই থাকিব দে ভাই দে আচ্ছা আচ্ছা ঠিক আছে